హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు శైలజాస్ కిచెన్. నేను మీ శైలజ. ఈరోజు వీడియోలో ఆలూ బైట్స్ ఈజీగా ఎలా ప్రిపేర్ చేసుకోవాలో చూపిస్తాను. మనం ఇలా ఆలూ బైట్స్ని ప్రిపేర్ చేసి ఫ్రిడ్జ్లో స్టోర్ చేసుకుంటే 1 మంత్ వరకు ఎప్పుడంటే అప్పుడు ఇలా ఫ్రై చేసుకొని తినొచ్చండి. చాలా టేస్టీగా ఉంటాయి. మీరు తప్పకుండా ట్రై చేయండి. ముందు స్టవ్ ఆన్ చేసి గిన్నె పెట్టుకొని ఇందులోకి 2 గ్లాసుల వాటర్ వేసుకున్నాను. ఈ వాటర్ని మనం మరిగించుకోవాలండి. ఈ వాటర్ ఇలా మరగడం స్టార్ట్ అయినప్పుడు ఇందులో 1/2 టీ స్పూన్ వరకు ఉప్పుని వేసుకుంటున్నాను. నేను ఇక్కడ మీడియం సైజులో 3 బంగాళదుంపలు తీసేసుకొని ఇలా పైన ఉన్న పొట్టు అనేది ఫిలప్ చేసేసి వీటిని బాగా ఉడికించుకోవాలి. అలానే మనం ఉడికించే విషయానికి వస్తే ఒక 30% ఉడికించుకుంటే సరిపోతుందండి. వాటర్ అనేది ఎప్పుడైతే ఇలా మరగడం స్టార్ట్ అవుతుందో మనకు 30% ఉడికినట్టేనండి. అంటే ఒక ఫోర్క్తో ఇలా గుచ్చి చూస్తే మీకే అర్థమవుతుంది. ఇలా బంగాళదుంపలు బాగా ఉడికాక స్టవ్ ఆఫ్ చేసేసి నెక్స్ట్ ఈ బంగాళదుంపలు కాస్త చల్లారాక ఇలా ఒక గ్రేటర్తో బాగా గ్రేట్ చేసుకోవాలి. మనం గ్రేట్ చేసేటప్పుడు కొంచెం పెద్ద హోల్స్ ఉన్న గ్రేటర్తోని గ్రేట్ చేసుకోవాలండి. ఇలా మనం తీసుకున్న బంగాళదుంప మొత్తం కూడా ఇదే విధంగా గ్రేట్ చేసుకున్నాక నెక్స్ట్ ఇందులోకి మిగతా ఇంగ్రీడియంట్స్ని యాడ్ చేసుకుందాం. ఒక 1/2 టీ స్పూన్ వరకు మిరియాల పొడిని వేసుకుంటున్నాను. ఈ ఆలూ బైట్స్లో మిరియాల పొడి టేస్ట్ చాలా బాగుంటుందండి. అలానే మీ రుచికి తగినంత ఉప్పుని వేసుకోండి. అలానే ఒక 1/2 టీ స్పూన్ వరకు కారం వేయాలి. నెక్స్ట్ 1/2 టీ స్పూన్ పసుపుని, 1/2 టీ స్పూన్ వరకు అల్లం వెల్లుల్లి పేస్ట్ని, గుప్పెడు కొత్తిమీరను వేసుకుంటున్నాను. అలానే ఒక 1/2 కప్పు వరకు కార్న్ఫ్లోర్ని వేసేసుకోవాలి. ఇన్ కేస్ ఇక్కడ మీ దగ్గర కార్న్ఫ్లోర్ లేకపోతే ఈ ప్లేస్లో మీరు మైదా పిండి కూడా వేసుకోవచ్చండి. ఇలా కార్న్ఫ్లోర్ వేసాక ఒకసారి ఇలా బాగా మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసుకున్నాక నెక్స్ట్ మరో 1/2 కప్పు వరకు బియ్యం పిండి తీసేసుకొని కొంచెంగా వేసుకుంటూ కలుపుకోవాలండి. ఇలా బియ్యం పిండి కార్న్ఫ్లోర్ వేయడం వలన ఇవి పైన క్రిస్పీగా లోపల సాఫ్ట్గా చాలా టేస్టీగా ఉంటాయి. బియ్యం పిండి అనేది మరి ఒకేసారి కాకుండా మీకు ఎంత అయితే పడుతుందో అంత కొంచెం చూసుకుంటూ వేసుకోండి. నేను తీసుకున్న బియ్యం పిండిలో నాకు 2 టేబుల్ స్పూన్ల బియ్యం పిండి మిగిలిపోయిందండి. ఇలా మనం పిండిని బాగా కలుపుకున్నాక నెక్స్ట్ చేతిని బాగా శుభ్రంగా వాష్ చేసేసుకొని చేతికి కొంచెం ఆయిల్ని అప్లై చేసుకొని మనం కలిపిన ఈ పిండిలో నుంచి కొంచెంగా పిండి ముద్ద తీసేసుకొని ఇలా బాగా రోల్ చేసుకోవాలి. నేనైతే ఇక్కడ సిలిండర్ షేప్లో రోల్ చేస్తున్నానండి. మీరు కావాలంటే రౌండ్ షేప్లో కూడా చేసుకోవచ్చు. అంటే మనకు బయట ఆలూ బైట్స్ దొరుకుతాయి కదండి, నేను ఆ షేప్లోనే రోల్ చేస్తున్నాను. ఇక్కడ వీడియో క్లిప్లో చూపించినట్టుగా చక్కగా మొత్తం ఇదే విధంగా రోల్ చేసుకోవాలి. మనకు ఎక్కడ కూడా క్రాక్స్ లేకుండా ఇలా అన్నీ కూడా ఇదే విధంగా రోల్ చేసుకున్నాక మీరు ఎక్కువ క్వాంటిటీలో చేసుకున్నట్లయితే మీరు దీన్ని స్టోర్ చేసుకోవచ్చండి. నేను అప్పటికప్పుడు చేస్తున్నాను కాబట్టి నేనైతే ఈ ఆలూ బైట్స్ని ఒక 1/2 అవర్ వరకు ఫ్రిడ్జ్లో పెడుతున్నాను. ఒక 1/2 అవర్ తర్వాత మనకు ఈ ఆలూ బైట్స్ కూడా కాస్త గట్టిగా అయ్యాయండి. ఇలా కాస్త గట్టి పడితే మనకు ఆయిల్లో చక్కగా ఫ్రై అవుతాయి. అదేవిధంగా చాలా క్రిస్పీగా వస్తాయి. నెక్స్ట్ స్టవ్ ఆన్ చేసి ప్యాన్ పెట్టుకొని ఇందులోకి డీప్ ఫ్రైకి సరిపడా ఆయిల్ వేసుకోవాలి. ఈ ఆయిల్ అనేది బాగా హీట్ అయ్యాక మంటని మీడియం ఫ్లేమ్లో పెట్టేసుకొని ఆయిల్లో ఎన్ని అయితే ఫ్రై అవుతాయో అన్ని వేసుకోవాలండి. అలానే ఫ్రెండ్స్, ఇక్కడ మెయిన్గా మనం గుర్తుపెట్టుకోవాల్సిన విషయం ఏంటంటే మీరు ఇవి బాగా ఫ్రై అవ్వకముందే కదుపుకుంటే ఇవి ఆయిల్లో పేలిపోయే ఛాన్సెస్ ఉన్నాయండి. కాబట్టి మనకు ఆయిల్లో ఇవి బాగా ఫ్రై అయ్యాక ఇలా గరిటె పెట్టి తిప్పేసుకోవాలి. మంటని మీడియం ఫ్లేమ్లో పెట్టేసుకొని ఇవి అటు ఇటు తిప్పుకుంటూ మంచిగా గోల్డెన్ బ్రౌన్ కలర్లోకి వచ్చే వరకు ఫ్రై చేసుకోవాలి. మీరు ఎన్ని అయితే ఆలూ బైట్స్ ఫ్రై చేయాలనుకుంటారో అన్నీ ఫ్రై చేసేసుకొని ఇలా సర్వ్ చేసుకోవడమే. టమాటా కెచప్తో పిల్లలకి ఇచ్చి చూడండి, చాలా ఎంజాయ్ చేస్తారండి. చాలా టేస్టీగా ఉంటుంది. మీరు తప్పకుండా ట్రై చేసి మీకు ఎలా కుదిరిందో నాకు కింద కామెంట్స్లో చెప్పండి. ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. ప్లీజ్ అండి, ఈ వీడియో నచ్చితే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.